హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఈ వీడియో వచ్చేసి సంక్రాంతి రోజు అండి. ఈ రోజు అయితే స్నానం అంతా అయిపోయిన తర్వాత పూజ కోసం అన్నీ రెడీ చేస్తున్నాను. ముందుకైతే వంటలు అయితే వండుకోవాలండి. వంటలు చేసిన తర్వాత అప్పుడు పూజ చేయాలి మేము. అందుకోసం అయితే ఇప్పుడు పొయ్యి మీద కలగాయ కూర పెట్టాను. గుమ్మడికాయ అప్పాల కోసం గుమ్మడికాయ కూడా పెట్టానండి. ఇంకా అన్నము, పప్పు, పరమన్నం అన్నీ వండాలి. వండేసిన తర్వాత పూజకన్నీ సిద్ధం చేసుకోవాలండి. ఇప్పుడైతే అందరికీ సంక్రాంతి శుభాకాంక్షలను చెప్తున్నాను. కాబట్టి మేము బయటన పాటలు వేసామండి, అదే హోమ్ థియేటర్లో. ఆ సౌండ్ వల్ల నేను మళ్ళీ వాయిస్ ఓవర్ అయితే ఇస్తున్నాను. ఇప్పుడైతే మేమైతే రెడీ అయిపోయాము. రెడీ అయిపోయిన తర్వాత పూజకు అతనైతే పూజ కోసం అన్నీ పెడతారండి. అన్నం అది పెడతాం కదా మనం వండినవన్నీ కూడా అతనైతే పెడతారు. అందుకోసం అయితే మేము అన్నీ సిద్ధం చేసుకుంటున్నాము. పూజ అయిపోయిన తర్వాత పేరెంటాలను కూడా పిలుస్తాం కదండి, వాళ్ళకి పసుపు అవి రాస్తాము. ఈ ప్లేస్లో రాస్తామని చెప్పేసి అక్కడ నీరు వేసి కడిగిసిన తర్వాత అదే ముగ్గులు పెట్టేస్తాను అక్కడ. ఇవైతే పేరెంటాలకు ఇవ్వడం కోసం అయితే ప్లేట్లలో సిద్ధం చేసుకున్నాను నేను. ఇప్పుడు అవన్నీ సిద్ధం చేసుకున్న తర్వాత మనం ఏమేమి ఉండేవో అన్నీ కూడా ఆకులో వేసి పెట్టాలి. ఇవైతే వండానని చూపిస్తున్నాను. గుమ్మడికాయ అప్పాలని కొంచెమే చేసుకున్నానండి. అన్నీ చేసుకుని ప్లేట్లో పెట్టిన తర్వాత మా వారైతే ఇలాగ ప్లేట్లో పెట్టేసి ముందు పెడుతున్నారండి. 5 అయితే పెట్టాలి, 5 ఓరాలు పెట్టాలి. కిందన కడిగేసి ముగ్గు పెట్టాను. మా వారు ప్లేట్లో పెట్టేసి అవన్నీ పెట్టారండి. అక్కడ వాటర్ కూడా పెట్టారు. ఇంకా ఈ నెలకైతే నేను డెకరేషన్ అయితే చేసుకున్నాను. ముందుగా అయితే మా అత్తయ్య గారికి చీర, ఇంటి పేరెంటాలు కదండి, చీర, గాజులు, శతమానం, పసుపు, కుంకుమ అన్నీ కూడా పెడుతున్నానండి నేను. పెట్టిన తర్వాత మిగతా అన్నీ కూడా మా వారు మిగతా బట్టలు మిగతా వాళ్ళకి అందరికీ మొక్కుతారనమాట. నేనైతే ఈ చీర అవన్నీ కూడా పెట్టాను ఇక్కడ. మేము ఇన్ని పెట్టేసి మొక్కేసిన తర్వాత అప్పుడు పేరెంటాళ్ళు పిలిచి పసుపులన్నీ రాస్తామండి. ఇప్పుడైతే మా వారైతే మా తాతయ్యకి అంటే మా మాయగారికి వాళ్ళ నాన్నగారికి అంతమందికి తీసిన బట్టలు అవి మొక్కుతున్నారండి. మిగతా అన్ని బట్టలు కూడా ఏమేమి ఉన్నావు అన్నీ కూడా మొక్కేస్తారు ఒక్కొక్కరు పేరు పెట్టేసి. ఇంకా ఇప్పుడైతే మొత్తం అందరి బట్టలు పిల్లలవి మావి అన్నీ కూడా మొక్కేసి అక్కడ పెట్టేశామండి. ఇంకా ఇంట్లో పూజ అంతా అయిపోయింది. ఇప్పుడైతే పేరెంటాలకైతే పిలాలండి. 5 మందికి పేరెంటాలు పిలిచి వాళ్ళ కాళ్ళు కడిగేసిన తర్వాత పసుపు అన్నీ రాసి ఫలదానాలన్నీ ఇవ్వాలి. ఇవ్వకుండా 5గురు అయితే వచ్చారు పేరెంటాళ్ళు. ఇప్పుడైతే 5 పేరెంటాలు వచ్చేసారు కదా, వాళ్ళకైతే కాలు కడగడం కోసం పీట పెట్టాను. పీట మీదేమో నిల్చుంటే నేనైతే కాలు అయితే కడుగుతున్నానండి. ఒక్కొక్కరికి ఒక్కొక్కలా ఉంటుందండి. మాకైతే 5 మంది పేరెంటాలు పిలవాలి. కొంతమంది 3 పిలుస్తారు, కొంతమంది 9, 11 మంది అలాగనమాట. మేము ఎవరి ఇయర్ కూడా 5 మందిని పిలిచి వాళ్ళకి కాలు అది కడిగేసి పసుపులు అన్నీ రాసిన తర్వాత వాళ్ళకి దక్షిణ తాంబూలాన్ని ఇస్తాము. చూసారు కదా, లోనుగా తీసుకొచ్చిన తర్వాత ముందు ముగ్గు పెట్టాను కదా, ఆ ప్లేస్లో అయితే నిల్చుంటారు. నిల్చుంటే వాళ్ళకి పసుపు రాసి బొట్టు పెట్టి గంధం అది పెడతాం, పువ్వులు కూడా పెడతామండి. పెట్టిన తర్వాత మనం తీస్తాం కదా చీరలు అవి అనేవి ఆ పేరెంటాల మీద వేస్తాము. శతమానం కూడా వేస్తామండి. వేసిన తర్వాత వాళ్ళకి దక్షిణ తాంబూలాన్ని అనేవి ఇస్తాము. తర్వాత హారతి ఇచ్చేస్తాము. అంతేని మేమందరం మొక్కేస్తాము. మొక్కిన తర్వాత హారతి ఇచ్చేస్తాము. అప్పుడు పూజ కంప్లీట్ అయిపోద్ది. ఇప్పుడు ప్రతి సంవత్సరం కూడా ఈ విధంగా చేయాలండి. ఇప్పుడు ఇంట్లో పూజ అంతా అయిపోయిన తర్వాత ఇప్పుడు ఆ పేరెంటాలకు అవన్నీ ఇచ్చిన తర్వాత ఇప్పుడు మా ఊరైతే వెళ్ళాలండి మేము. ఎందుకంటే మాది నరసీపురం, అంటే సంత నరసీపురం అండి, వీరగొట్టం దగ్గర. అక్కడికైతే వెళ్ళాలి. అక్కడ దేవుడి ఇల్లు ఉంటుంది అనమాట. ప్రతి సంవత్సరం అక్కడికి వెళ్తాము. నైట్కి దేవుడిని దించుతారు. తర్వాత మేమైతే మొక్కేసి వచ్చేస్తామండి ఎవరి వెళ్ళి కూడా. ఇంటి దగ్గర పూజ అంతా చేసిన తర్వాత అప్పుడైతే వెళ్తాం. ఇంకా ఇప్పుడైతే మా పూజ అంతా అయిపోయిందండి. పేరెంటాలన్నీ చీరలన్నీ వేసేసాను కదా, ఇప్పుడైతే మొక్కేస్తున్నాను. నీళ్ళు దారి పెట్టేసి ఇంక మొక్కాలి.
వచ్చేసానండి. ఆ పేరెంట్ వెళ్ళిపోయిన తర్వాత మన ఇంటికి ఎలాగొచ్చారో వాళ్ళ ఇంటికి కూడా నేను అలాగే వెళ్ళానండి. వాళ్ళు కూడా పసుపతి రాసి నాకు దక్షిణ తాంబూలు అన్నీ ఇచ్చారు. అయిపోయిన తర్వాత ఇంటికి వచ్చి డ్రెస్ చేంజ్ చేసుకున్న తర్వాత టిఫిన్ అయితే చేసాక ఇంకా మా ఊరు సంత నరసీపురం అని చెప్పాను కదండి, అక్కడికైతే వెళ్తున్నాం. బయలుదేరాము. ఇదిగో నలుగురు బండి మీద వెళ్ళిపోతామని చెప్పేసి. ఇప్పుడు వెళ్ళిన తర్వాత వేరం వచ్చేస్తామండి మధ్యాహ్నంకి. ఎందుకని మధ్యాహ్నం ఉపారం అది తీసాం కదా, అదైతే తినాలి మేమేని. అందుకోసం అని చెప్పి అయితే మేము వేరమే బయలుదేరిపోయిన తర్వాత వెళ్తున్నాము. మోను ఏమో అల్లరి పెడుతున్నాడండి. బండి మీద వెళ్ళదు, స్కూటీ మీద వెళ్దామని చెప్పేసి. లాస్ట్ బండి మీద వెళ్ళినప్పుడు బండి దగ్గర ముందు కూర్చున్నాడు కదండి, ముందున చిన్న వేడికి కాళ్ళట్టు అనిపించింది. అందుకని మరి బండి మీద వద్దు, స్కూటీ మీద వెళ్దామని అల్లరి పెడుతున్నాడు. వాడికి ఒప్పిస్తూ మేము బయలుదేరుతున్నాము. ఇదిగోండి నేను వేసాను కదా ముగ్గు, అదండి ఇది. ఇప్పుడైతే బయలుదేరి వెళ్ళిపోతున్నాము. జర్నీ అయితే ఒక గంట పడుతుందండి. అందుకోసం అనేది మేమైతే 9:30 అలా బయలుదేరాము. గంటన్నరలో వెళ్తే అటు నుంచి ఒక గంటన్నర, అక్కడ ఒక హాఫ్ అన్ అవర్ ఉంటే సరిపోద్ది. మొక్కేసి వచ్చేయడమే ఇంకంతేనే. ప్రతి సంవత్సరం కూడా వెళ్తామండి, సంవత్సరంకి ఒకసారి. ఇంటి దేవుడు కదా అందుకని చెప్పేసి. మా సొంత ఊరు అయితే పెదబుడ్డి. మా దేవుడు ఉన్నది మా మాయ్యాల సొంత ఊరు అప్పుడు అనమాట సంత నరసీపురం అండి. అందుకో దేవుడి కోసం అయితే ఆ ఊరు ప్రతి సంవత్సరం వెళ్తాము. ఈ సైడ్ని చూసే మొక్కలు అనేవి ఎల్లో కలర్ ఉన్నాయండి. ప్రతి సంవత్సరం కూడా వేస్తారు. అదే పంట అయితే కాదు, మరి ఏం మొక్కలో తెలియదు కానీ ప్రతి సంవత్సరం కూడా ఇలానే ఉంటాయండి. లాస్ట్ వీడియోలో కూడా ఉంటుంది, చూసారు కదా. ఇప్పుడైతే మేము వచ్చేసామండి ఇంటికి, దేవుడి ఇంటికి. ఇదేనండి దేవుడి ఇల్లు. ఇక్కడైతే వెళ్ళేసరికి పూజ అంతా అయిపోయింది. అంటే మార్నింగ్ పసుపులు పోయడం అన్నీ అయిపోయింది. దేవుడు దించడం మీద నైట్కి చేస్తారు. మేము ఇప్పుడే మొక్కేసి వచ్చేస్తామండి. మేము వచ్చిన పళ్ళు, కొబ్బరికాయ అవన్నీ తీసుకెళ్తాం కదా, బియ్యం అన్నీ ఇచ్చేస్తాము. ఇచ్చేసి ఇంకా నమస్కారం వచ్చేసామండి. ఇంకా త్రావులో అయితే రేగుపళ్ళు చెట్టు ఉంది. ఆ చెట్టు దగ్గర నేను పళ్ళు అయితే ఏరుతున్నాను. ఇలా అరుస్తున్నారు వేరము వెళ్ళిపోదాం అని చెప్పేసి. నేనైతే అవి ఏరుతున్నాను, నాకు బాగా ఇష్టం అనమాట అవి. అందుకైతే పళ్ళు అయితే నేను ఏరుతున్నాను. ఇప్పుడు ఇంటికి వెళ్ళిపోయిన తర్వాత ఉపారాలు తినేసిన తర్వాత ఈవినింగ్ నుంచి అయితే మేము అమ్మాళ్ళ ఇంటికి బయలుదేరిపోదాం అనుకుంటున్నామండి. ఇంతేనండి. వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి.